यार कुटी था आगे మంచి బోలోడి మోస్ట్ సరదా
बाड़ी जरूर है నగరికి రంగ ఉగ్రమూర్తికి నవ్వాడు మన శ్రీదేవికి నవ్వాలి మాకొచ్చో తరుణ తరిగల్లగునే నగరికి రంగ ఉగ్రమూర్తికి నవ్వాడు మన శ్రీదేవికి నవ్వాలి రాజీవనా ఏ రాజీవనా డ్రోన్ ఎగురుతుంది పగ ఇట్టేడుస్తుంది కెమెరా మాధవ్ మనకు అనిపిస్తుంది మరి మామూలు సైలెంట్ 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 అందరు పాల్గొండి సైలెన్స్ నూనె చల్లటలు జూమ్ బ్యాటింగ్ చేసినట్టు బాగా कौन लड़ते हैं పలకండి చెప్పు చెప్పు